এবার তো আজ মনে হয় আমরা মাতিছিলাম, কেউ বিশ্বরূপে মাতিছে। মাত্র পিয়াজর কথা আধা মিনিট কইছি, ওখান চালিয়ে। কত বড় বৈঠক চিন্তা করো। আল্লাহ তো এই টুকরা টুকরা খান চালিয়েছে। এদিন জাতকের মাহফিল হলো, তো ভাই আইয়া কইরা, "হুজুর, একটু মানুষের কথা আইতে লাগে, বারে একটু বুঝাও, ইয়া দরবারও থাকে।" ও যে বেটা আমার কানে দিয়ে ইয়া কইছে, ও ছবি তুলে চাইছে, কয়, "বিয়াদির মাহফিলে মারামারি কেন? পরে কি হয়েছিল?" আমি বাদুল্লাহ দুটা কইছি, "তোর বিয়া, বাপর বিয়া হয়েছে।" বৈঠক। উদাহরণ খান আন্দাজে বল, সে দেওয়া হয় তোরে রেকর্ড করতে আর কি করতে। আজকে ওটার কারণে দেশো ফিতনা অইছে। বুঝলেন না? ও আলিমর কথারে একটু প্রায় তুলিয়া, ও আলিমর আরো প্রায় তুলিয়া, এন্ডে এন্ডে দুশমন বানাইয়া, এই এন্ডে উঠিয়া কাফির, এই এন্ডে উঠিয়া মুশরিক, কথা আজকে দেশো আরম্ভ অইছে না? মাথা ভাই, ঠিক না, ঠিক না? আমার বড় দুঃখ লাগে। কেউ যে হাম করে রে ভাই, ইটা করিয়া যেন মুসলমানের মাঝে মারামারি লাগাইলে, আসা কথা হাম করতা, আমি যেন ওখানে কাফির কইতাম, আমার এই দুঃসাহস দিছে। ঠিক না, ঠিক না? আমি জীবনে মুসলমান বানাইছি কয় বেটা, আমার না হলে বলে মুসলমান কত বানাইছি, কয়টা উঠে কাফির, কাফির কইয়া। ঠিক। আজকে একটা কাফিরের কোম্পানি খুলছে। ঠিক না, ঠিক না? আরে কাফির, কাফির। এটা মিলাদ বলো না কাফির, ইগু খাড়া হইল না কাফির, ইগু বইল না কাফির, ইগে নবীর দায় মানলো না কাফির, তে ইগে কিতা, ইটা কিতা? আচ্ছা, কছাই, সত্যি করি কউক্কা চাই, কিয়ামতর ময়দানো আল্লাহর দরবারো গিয়া যখন হাজির অইবা, তখন খালি আমরা খালি বেহেস্তো যাইমু, আর অন্য সকল মানুষ বেহেস্তো যাইবো? এটা আমি প্রায় সময় মাহফিলো কই, এ রে, একজনে কাফির কইতার খালি, এই হিসাব করতে। আজকে তারে খালি চউখে চাই যায়, অনেক কওমি মাদ্রাসার হুজুর, সম্মানিত আলিমরে পাইয়া, আমি খালি চউখে যদি চাই, এর ব্যাপারে আমি কোন গ্যারান্টি দিতাম পারমু যে এই কওমি রিসুল করি আমি দুজখি অইযিবা, এটা কোনো গ্যারান্টি আমার আছে? মাতইন না কেনে? আল্লাহর বান্দা আমার তো 1000 বছর আগে বেহেস্তো যাইতে পারে, ঠিক না? ঠিক না? এমন আমল গত দিন 27 তারিখ আমি গিয়া রেঞ্জার সাবর জিয়ারত করি আইলাম। বহুত কওমির ভাই আমার সিফাই যখন মাথায় কইলাম রে ভাই, তোমরা বেজার অইও না, আমি প্রত্যেক বছর রেঞ্জার সাবর জিয়ারত করি। কেনে আমি জানি যে এই না আমার লাখান নাই, আমি আব্দুল আহাদ লাখান 1 লাখ বেটাইন্তরে একবার দিতাম ছাড়লে, রেঞ্জার সাব, বদরুল আলম সাব, ও মদনী সাবর, হুসাইন আহমদ মদনী সাবর সাবরে, এই মকবুলে ওলি আল্লাহ আছে। সুতরাং দুনিয়ার সমস্ত হক্কানি ওলি আল্লাহ অকল আমরার গেছে শ্রদ্ধার পাত্র অইলা না। মাতইন না, ঠিক না?